เดือนหนึ่งมี 30 มื้อ ข้อยกินป่นมาแล้ว 20 มื้อพี่น้อง กินยามใดก็แซ่บยามนั้น ก็แม่นป่นปลาลวกผักนี่แหละค่ะ สวัสดีค่ะพี่น้อง มื้อนี้สาวหล้าสิพาพี่น้องเข้าครัวไปเฮ็ดแนวกินบ้านๆ บ่ต้องเว้าหลายยายห่าง มื้อนี้ก็สิเป็นป่นปลาน้ำพริกคือเก่าค่ะพี่น้อง ตั้งหม้อใส่น้ำเอาไว้เด้อ แล้วบัดนี้บุบตะไคร้จักสองต้นนะคะ บุบให้มันพอแตก ให้กลิ่นหอมมันออกมา เอาไปใส่หม้อ ใส่น้ำปลาแดกลงไป บาดทีนี้รอจักคราวหนึ่งให้หม้อของเฮาเดือดก่อนเด้อ จั่งค่อยใส่ปลาลงไป ปลามื้อนี้ก็สิเป็นปลาบ้าน เป็นปลาดุกบ้านนะคะ คั่วล้างเกลือให้มันสะอาด บัดนี้ก็เอาใส่หม้อ ปิดฝาเอาไว้ บัดทีนี้รอให้ปลาของเฮาสุก ปลาดุกบ้านบ่คือปลาเลี้ยง เนื้อมันก็สิเหนียวนิดนึง ใช้เวลาต้มจักหน่อย ในระหว่างนั้นสาวหล้าก็สิเข้าสวนไปเก็บผักเอามาลวกกินกับป่นปลา ผักมื้อนี้ก็บ่อึดบ่อยากพี่น้องเอ้ย เกิดนำฮั้วนำสวน เก็บเท่าใดก็เก็บกินนำบ่ทัน เกิดงามแฮ่งแต่ถืกฝน แฮ่งแต่แตกยอดงามอีหลีค่ะ ได้ผักมาแล้วก็มาเข้าครัว หม้อต้มปลาที่เฮาต้มเอาไว้ ตอนนี้ปลาดุกของเฮาเปื่อยแล้วก็สุกได้ที่แล้ว ก็สิตักพักเอาไว้ให้มันเย็น ในระหว่างนั้นก็สิมาเด็ดขวนบักพริก บักพริกเนี่ยก็เกิดงามคักพี่น้อง สาวหล้าบ่ได้ปลูกดอก อีพ่อลาวเป็นคนปลูก เด็ดขวนบักพริกแล้ว แล้วก็เอาใส่กระทะเอาไปคั่ว ก็สิใส่หอมแดงลงไปนำนะคะ เติมน้ำเปล่าลงไป เวลาคั่วเนี่ยบักพริกของเฮามันสิได้สุกไวๆ คั่วกลับไปกลับมากลับมากลับไปอยู่นี่แหละค่ะพี่น้อง เดี๋ยวมันก็สิสุกเองแบบนี้นะคะ บ่ต้องให้มันไหม้ปานใดเด้อ บาดนี้ก็ปงลงเลยค่ะ เอาไปใส่ในครก บางคนก็สิคิดว่าป่นปลาโตหนึ่งใส่บักพริกไปจนว่าเคิ่งครก บ่ต้องคิดยากนำค่ะพี่น้อง เพราะว่าบักพริกอยู่บ้านมันบ่ค่อยเผ็ด เอาบักพริกใส่ครกแล้วก็ตำรวมกันนะคะ อย่าลืมใส่ผงนัวลงไป มันสิได้ตำละเอียดง่าย ปลาดุกเย็นแล้วก็ไปแกะเอาแต่เนื้อ ปลาดุกโตบักใหญ่ไข่เต็มท้องเลยค่ะ แกะเอาแต่เนื้อ เลาะก้างมันออกให้ดีเด้อ มันสิได้บ่ติดคอ ใส่เนื้อปลาลงไปในครก ตำรวมกันกับบักพริกหอมแดงที่เฮาตำเอาไว้ก่อนหน้านี้นะคะ ตำไปตำมาตำมาตำไปแบบนี้ล่ะค่ะ จนว่าเนื้อปลาของเฮามันละเอียด แล้วเนื้อมันก็สิฟูขึ้นมา พอตอนนั้นแล้วเฮาก็ใส่น้ำต้มปลาร้าที่เฮาเอาไปต้มปลานั่นแหละค่ะ แล้วก็ใส่น้ำปลาจักหน่อยหนึ่งนะคะ ผงนัวผู้ใดอยากใส่อีกก็ใส่ลงไปได้เด้อ แต่ว่าก่อนหน้านั้นข้อยใส่ไปแล้วตอนตำบักพริก ก็ซิมเบิ่ง บ่พอดีหยังก็ใส่ลงไปอีก จืดไปก็ใส่น้ำปลา น้ำปลาแดก หรือว่าผงนัวนะคะ ตามใจมัก พอตอนนั้นแล้วก็สิไปลวกผัก ผักของเฮาก็บ่อึดบ่อยากเลยค่ะ ผักสดๆจากสวนปลอดสารพิษ ตักใส่ถาดใส่จานเอาไว้ซะก่อน ปลาอย่างเดียวก็สิเป็นไปบ่ได้เนาะพี่น้องเนาะ ตอนแรกเก็บผักขาเอามาว่าสิเอามาลวกกินกับป่น ก็เลยเอามาทอดใส่ไข่ สาวหล้าเวลาทอดไข่สิทุบกระเทียมลงไปในกระทะก่อนเด้ ให้มันหอม บัดนี้ก็เทไข่ลงไป แล้วเวลาปรุงนะคะ สาวหล้าสิเติมน้ำเปล่าลงไปจักสองช้อนนะคะ เพื่อเวลาทอดเนี่ยไข่มันสิได้นุ่มๆนะคะ บ่แข็งกระด้าง เวลาตีไข่นี่ก็ใส่บักนาวไปจักหน่อยหนึ่งนะคะ เวลาทอดเนี่ยไข่มันก็สิได้ฟูๆน่ากิน ไข่หอมๆกับป่นปลาบ้านนะคะพี่น้อง ลวกผักหลายๆ กินกับข้าวเหนียวก็ได้ ข้าวสวยก็ดี ถืกกันหลายเป็นตาหน่าย สาวหล้ามักกินกับข้าวบ้านๆนะคะ บ่ว่าสิเป็นป่นปลา น้ำพริกปลาทู หรือว่าน้ำพริกกะปิ ป่นๆแจ่วๆนี่กินได้ทุกมื้อบ่เคยเบื่อเลยค่ะ แฮ่งแต่มีลวกผักหลายๆ แฮ่งแต่แซ่บ พ่อบ้านไปหาปลามาได้หลายเติบนะคะ ได้ปลาหมอมา สาวหล้าก็เลยคั่วแล้วก็เอือบเกลือเอามาทอด กินกับป่นปลาลวกผักนะคะ แล้วก็มีทอดไข่ เมนูนี้เจริญอาหารอีกแล้วค่ะ เด้อค่ะทุกคน มาแซ่บๆนำกันค่ะ